ครับพี่น้อง พ้อกันคือเก่านะครับเนาะ มื้อนี้วันพฤหัส มื้อนี้ลมเย็นๆ พี่น้อง เมื่อวานนี่เป็นมะเลือดถืดเถ้า มื้อนี้ลมเย็นสบาย แดดจ้าจักหน่อย ท้องฟ้าสดใส ก็ขอให้ทุกคนสดใสเด้อพี่น้อง สำบายดีเนาะ ผมก็สำบายดีคือเก่า มื้อหั้นกินข้าวงายแล้ว กินง่ายๆ พี่น้อง ข้าวสวยถ้วยน้อยๆ กับแกงจืดถ้วยเดียว เอามันส่ำนั่นล่ะ สมน้ำหน้ามันบ่บัดนี้ พยายามออกหากินยามมื้อคืนมาหั้นล้นโต๊ะ ปัจจุบันกินยามมื้อเช้า พอมีชีวิตอยู่พี่น้อง เอา ว่าไป บ่เป็นหยัง แล้วแลงแล้วงายแล้วก็หมดแนวธุระเท่าละ คนเฮาเนาะ ยากนำอยู่นำกิน เอา พี่น้องมาฟังคำขันวันละนิด จิตแจ่มใสกับพ่อใหญ่บงหำตรงคือเก่าล่ะครับพี่น้อง หาเรื่องม่วนๆ มาฝาก อยากให้พี่น้องทุกคนได้ม่วนได้ซื่น บ่เครียด บ่กังวล บ่ลำบากใจเรื่องนั้นเรื่องนี้ ม่วนไป เขาบอกว่าหัวเราะมื้อหนึ่งนี่ โอ้ย อายุยืนยาวไปอีก 7 มื้อ เขาว่า เพิ่นให้หัวทุกมื้อก็ต่อไปเนาะพี่น้อง 14 21 มื้อไล่ไปเรื่อยๆ โอ้ แสดงว่าเฮาสิอายุยืนนำกันหมด ก็ได้ฟังนิทานก้อมพ่อใหญ่บงเนาะ ไปฉลองม่วนเทื่อหนึ่งกัน สุดท้ายจริงๆ อีหลีก็สุดละ อายุ 90 ปีพุ้นละเนาะพี่น้องเนาะ 90 ปีเฮาจั่งมาฉลองกัน อันนั้นก็บ่ยาก นั่งรถวีลแชร์ไปคนละคน ให้เหลนเป็นผู้ซุกไป ไปฮอดก็ไปกินอาหาร อาหารบ่ต้องสั่งหลาย สั่งแต่โจ๊กเนาะพี่น้องเนาะ มันจั่งกินง่าย จะสิบอกกันฮู้เรื่องหมดนี่ ต่างคนต่างหลงต่างลืมกัน เอา มาฟัง สำคัญมื้อนี้เสนอเรื่องชุดเขียวพุ้นน่ะพี่น้อง แม่นหยังเนาะชุดเขียว พี่น้องจำได้บ่ชุดเขียวอยู่โรงพยาบาล พี่น้อง ยามเฮาไปโรงพยาบาลเนาะ สมมุติเฮาสิไปเอ็กซเรย์ ไปตรวจนำคุณหมอ บางเทื่อเขาสิตรวจนั่นตรวจนี่ ตรวจละเอียดแน่ เขาสิให้เปลี่ยนชุดถ่าเด้พี่น้อง แม่นบ่ ชุดเขียวโรงพยาบาล สแกนคำว่า พิมพ์ลายคำว่าโรงพยาบาลนั่น โรงพยาบาลนี่เนาะพี่น้อง เทิงกางเกง กางเกงก็เป็นผ้าขากล้วย หัวฮูดเนาะพี่น้องนะ หรือบางทีก็บ่แม่นหัวฮูดซ้ำ เป็นหัวมัดติ้วเอา ส่วนเสื้อนี่ก็ผูกเนาะพี่น้องเนาะ ผูก บ่มีกระดุม แค่นั้น ใช้ง่ายๆ เพื่อตรวจ มันสิได้ง่ายขึ้น คุณยายนี่ไปพี่น้อง ลาวบ่สำบายหลายมื้อแล้ว ลาวก็เลยไปหาหมอ เข้าไปพยาบาลก็ให้นั่งรอถ่าอยู่หน้าห้องนะ คราวเดียวพยาบาลก็เลยมาบอกว่า คุณยายไปเปลี่ยนชุดนะคะ นี่ห้องนี้ค่ะ ใส่ชุดเขียวนะคะ คุณยาย เขาบอกแล้วเขาก็ไปเฮ็ดงานแนวอื่นเฉย เพราะว่าในขณะนั้นกำลังรออยู่ หมอกำลังตรวจผู้ชายผู้หนึ่งอยู่พี่น้อง คุณยายลาวก็เลยเข้าไปในห้อง เข้าไปแล้วลาวก็สิใส่เสื้อผ้าตั๋วพี่น้อง แต่ว่าใส่จั่งใดแล้วแล้วโดน เจอเขาตรวจผู้ชายนี่จนว่าใกล้สิแล้วแล้ว หมอก็เลยเอิ้นพยาบาล อ้าว คุณยายยังไม่เสร็จเหรอ พะนะ คุณหมอว่า ปรากฏว่า คราวเดียวพี่น้อง พอหมอเว้าจบ คุณยายฮ้องเอิ้นออกมาจากห้องแต่งตัว บอกว่า โอ้ย อีหล่ามาเบิ่งแม่แหน่ แม่ใส่จั่งใดก็บ่ได้ชุดเขียว ซิปกะฮูดบ่ขึ้น รองเท้าบูทอีโอดนี่แม่ใหญ่ก็ใส่บ่เป็น มาเบิ่งให้แม่แหน่ลูกหล่า พุ้นน่ะ เสียงลาว ลาวแฮงเฒ่าเนาะ ปรากฏพยาบาลลุบเข้าไปในห้องแต่งตัวพี่น้อง โอ้ย ลาวกำลังงมใส่ชุดเขียวทหาร เพราะว่าผู้ชายที่นอนตรวจลาวเป็นทหาร ลาวถอดชุดสีเขียวลายพรางลาวห้อยไว้ ลาวก็ใส่ชุดพยาบาล โรงพยาบาลมาตรวจ ปรากฏอีแม่ใหญ่บ่เข้าใจ นึกว่าแม่นชุดสีเขียวห้อยอยู่ ลาวไปใส่งมใส่ชุดทหารพี่น้อง